హాయ్ ఫ్రెండ్స్, నమస్తే అండి. వెల్కమ్ టు లెనెట్స్ కిచెన్. ఈరోజు మనం ఎంతో టేస్టీగా ఉండే ఫ్రైడ్ రైసెస్ ఫ్రెండ్స్, అది కూడాను మనం 4 టైప్స్లో ప్రిపేర్ చేసుకుంటున్నాం. ఒకటి వెజిటేబుల్ ఫ్రైడ్ రైస్, ఒకటేమో ఎగ్ ఫ్రైడ్ రైస్, మరొకటేమో పన్నీర్ ఫ్రైడ్ రైస్, మరొకటేమో చికెన్ ఫ్రైడ్ రైస్. ఈ విధంగా మనం 4 కూడాను చాలా ఈజీగా, చాలా సింపుల్గా ప్రిపేర్ చేసుకుందాం. దీనికోసం మనం చాలా కష్టపడాల్సిన అవసరం లేదు, ఎక్కువ అమౌంట్ కూడా అవసరం లేదు. చాలా సింపుల్గా ప్రిపేర్ చేసుకుందాం. ఫస్ట్ వెజిటేబుల్ ఫ్రైడ్ రైస్ కోసం పాన్ పెట్టుకొని దాంట్లో 1 టేబుల్ స్పూన్ ఘీ యాడ్ చేసుకొని హీట్ చేసుకోవాలి. అందులో ఆల్ స్పైసెస్ అన్నీ కూడా ఒక్కొక్కటిగా యాడ్ చేద్దాం. ఫస్ట్ ఇలాచీ, చెక్క, లవంగ, అనాస పువ్వు, స్టార్ ఫ్లవర్, కాస్త షాజీరా, మరాఠీ మొగ్గ, కొంచెం బిర్యానీ లీఫ్ అనేది 1 2 యాడ్ చేసుకుంటే సరిపోతుంది. ఇవన్నీ కూడాను కాస్త ఫ్రై చేసుకొని దానిలో 2 టేబుల్ స్పూన్స్ ఆఫ్ ఆనియన్స్ని యాడ్ చేద్దాం. ఈ ఆనియన్స్ కాస్త ఫ్రై అవ్వాలి. ఈ విధంగా ఆనియన్స్ ఫ్రై అయిన తర్వాత గ్రీన్ చిల్లీస్ని యాడ్ చేద్దాం. గ్రీన్ చిల్లీస్ కూడా వేసుకొని ఇవి కూడా కాస్త ఫ్రై చేసుకుందాం. దీనిలో ఆలు యాడ్ చేసుకుందాం, అంటే పొటాటో. మీకు ఇష్టమైన సైజులో యాడ్ చేసుకోండి, కట్ చేసుకొని యాడ్ చేసుకోండి. నెక్స్ట్ క్యారెట్ని కూడా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని మిక్స్ చేసుకొని ఫ్రై చేసుకోవాలి. దీనిలో ఇప్పుడు గ్రీన్ క్యాప్సికమ్, రెడ్ క్యాప్సికమ్ అండ్ ఎల్లో క్యాప్సికమ్ కూడా యాడ్ చేసేసి మిక్స్ చేసుకోవాలి. ఓకే, ఇందులో చూడండి పచ్చ బఠానీ ఉంటుంది కదా ఫ్రెండ్స్, దాన్ని కూడాను ముందుగా మనం బాయిల్ చేసి పెట్టుకున్న పచ్చ బఠానీని కూడా యాడ్ చేసేసుకోవాలి. ఈ విధంగా యాడ్ చేసుకొని ఇవన్నీ కూడా కాస్త మనకి కుక్ అవ్వాలి. ఇవన్నీ కాస్త కుక్ అయిన తర్వాత మనకి టమాటోని యాడ్ చేద్దాం. ఇవన్నీ కూడా బాగా మిక్స్ అయ్యి కాస్త సాఫ్ట్ అవ్వాలి. 75% వరకైనా మనకి కంపల్సరీ సాఫ్ట్ అవ్వాల్సి ఉంటుంది. సో దీనిలో కాస్త టేస్ట్కి సరిపడా సాల్ట్, పెప్పర్ పౌడర్ యాడ్ చేద్దాం. ఇలా బాగా మిక్స్ చేసుకొని మనం ఇవి బాగా కుక్ అవ్వాలి ఫ్రెండ్స్. కుక్ అయ్యే వరకు మనం మిక్స్ చేసుకొని ఫ్రై చేసుకుంటూ ఉండాలి. కాస్త కర్రీ లీవ్స్ కూడాను యాడ్ చేసి మిక్స్ చేసుకోండి. ఇప్పుడు ముందుగా మనం ఉడికించి పెట్టుకున్న బాస్మతి రైస్ని యాడ్ చేద్దాం. నార్మల్ రైస్ అయినా పర్లేదు, నేను బాస్మతి రైస్ని యాడ్ చేస్తున్నా. ఇది పొడి పొడిలాడాలి అంటే వేడిగా ఉన్నప్పుడే మనం వేరే ఆరబెట్టుకుంటే ఇలా పొడి పొడిలాడుతుంది. అండ్ ఇంకొక విషయం ఫ్రెండ్స్, కుక్ చేసుకునేటప్పుడు 1 టేబుల్ స్పూన్ ఆయిల్ అండ్ 1 టేబుల్ స్పూన్ షుగర్ అనేది యాడ్ చేస్తే రైస్ అనేది విడివిడిగా ఉంటుంది. ఓకే, ఈ విధంగా మొత్తం బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు దీనిలో ఫ్రైడ్ రైస్ మసాలా యాడ్ చేసుకోవాలి. మొత్తం బాగా కలుపుకోవాలి. ఈ ఫ్రైడ్ రైస్ మసాలా అనే దానివల్ల మనకి ఫ్రైడ్ రైస్ ప్రతి ఒక్కటి కూడాను టేస్ట్ అనేది బాగా, ఫ్లేవర్ అనేది బాగా తెలుస్తుంది. అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసేసుకోవడమే. ఎంతో సింపుల్గా, చాలా ఈజీగా ప్రిపేర్ చేసేసుకున్నాం కదా ఫ్రెండ్స్. ఇది వెజిటేబుల్ ఫ్రైడ్ రైస్. చాలా సింపుల్గా ఉంది కదా. ఇప్పుడు పన్నీర్ ఫ్రైడ్ రైస్ ఎలా చేసుకోవాలో నేర్చుకుందాం. ముందుగా పాన్ పెట్టుకొని ఆయిల్ యాడ్ చేసుకొని దానిలో పన్నీర్ని యాడ్ చేద్దాం. ఒక్కొక్కటిగా పన్నీర్ పీసెస్ పెట్టేసి చాలా లైట్గా ఫ్రై చేయాలి, ఎక్కువగా ఫ్రై చేయనవసరం లేదు. చాలామంది అలా డైరెక్ట్గా యాడ్ చేసేస్తారు, బట్ నేను మాత్రం కాస్త ఫ్రై చేస్తే పాలు అంటే పన్నీర్ అనేది పచ్చి పాలులాగా ఉంటుంది కదా ఫ్రెండ్స్, ఆ ఫ్లేవర్ అనేది కాస్త మనకి తగ్గుతుంది. ఈ విధంగా టర్న్ చేసుకుంటూ పన్నీర్ని ఫ్రై చేసుకోవాలి. సరిపోతుంది ఫ్రెండ్స్. ఇప్పుడు దీన్ని వేరొక బౌల్లోకి ట్రాన్స్ఫర్ చేసేసుకుందాం. ఇప్పుడు ఒక పాన్ పెట్టుకొని దానిలో 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోండి, ఘీ యాడ్ చేసుకోండి. ఘీ కాస్త హీట్ అయిన తర్వాత జీడిపప్పులు యాడ్ చేసుకుందాం. దీనిలోనే ఆల్ స్పైసెస్ అన్నీ యాడ్ చేసుకోవాలి. షాజీరా, చెక్క, లవంగాలు, మరాఠీ మొగ్గ, ఇలా ప్రతి ఒక్కటి కూడా మనం తీసుకున్న ఆల్ స్పైసెస్ అన్నీ మీకు ఏమేమి ఇష్టమో అవన్నీ కూడా ఇందులో యాడ్ చేసేసుకోవచ్చు. ఫ్రైడ్ రైస్ కానీ బిర్యానీ కానీ అంటే మనకి ఈ ఆల్ స్పైసెస్ అన్నీ కూడా యాడ్ చేస్తాం కదా ఫ్రెండ్స్. సో అందరూ అన్నీ కూడాను యాడ్ చేసుకోవచ్చు. ఇష్టపడని వాళ్ళు షాజీరా ఇలాంటివి కొన్ని ఇష్టం లేని వాళ్ళు అవాయిడ్ చేసేసేయండి. కానీ ఫ్రైడ్ రైస్ అంటే ఈ మసాలా దినుసులన్నీ యాడ్ చేస్తేనే వీటికి టేస్ట్ అనేది వస్తుంది, ఫ్లేవర్ అనేది రైస్కి వస్తుంది.
ఈ విధంగా అన్నీ యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఓకే, ఈ విధంగా మొత్తం మనం మిక్స్ చేసుకున్న తర్వాత ఆనియన్స్ని యాడ్ చేద్దాం. దీనిలో కూడా 2 టేబుల్ స్పూన్స్ ఆనియన్స్ అయితే సరిపోతుంది. కాస్త గ్రీన్ చిల్లీస్ని కూడా యాడ్ చేసేసి మిక్స్ చేసుకోవాలి. కాస్త ఆనియన్స్ సాఫ్ట్ అయ్యే వరకు కుక్ చేసుకుందాం. ఈ విధంగా కుక్ అయిన తర్వాత క్యారెట్ పీసెస్ని కూడా యాడ్ చేద్దాం. ఇదిగోండి గ్రీన్ బఠానీ ఉన్నాయి కదా ఫ్రెండ్స్, వీటిని కూడా మనం యాడ్ చేసేసుకోవాలి. రెడ్ క్యాప్సికమ్, గ్రీన్ క్యాప్సికమ్ అండ్ ఎల్లో క్యాప్సికమ్, ఇలా క్యాప్సికమ్స్ అన్నీ కూడాను. అంటే ఇంకా మీకు వేరే వెజిటేబుల్స్ ఏమైనా వేసుకోవాలనుకుంటే ఫ్రైడ్ రైస్లో ఏమైనా కూడా యాడ్ చేసుకోవచ్చు. నా దగ్గర ఇవి ఉన్నాయి, నేను వీటి వరకు నేను యాడ్ చేశాను. కాస్త జింజర్ గార్లిక్ పేస్ట్ కూడాను యాడ్ చేద్దాం. రెడ్ చిల్లీ సాస్ అండ్ గ్రీన్ చిల్లీ సాస్ను కూడా నేను యాడ్ చేశాను. ఇవి కాస్త స్పైసీగా ఉంటుంది. ఈ విధంగా మొత్తం మిక్స్ చేసుకున్నాక టేస్ట్కి సరిపడా సాల్ట్ యాడ్ చేసేసి పెప్పర్ పౌడర్ని కూడా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇప్పుడు పుదీనా యాడ్ చేసుకుందాం ఫ్రెండ్స్. ఇది చాలా ఫ్లేవర్ చాలా బాగుంటుంది. పుదీనాని యాడ్ చేసుకోవాలి. కొరియండర్ లీవ్స్ని కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు బాగా మిక్స్ చేసుకోవాలి. వెజిటేబుల్ ఫ్రైడ్ రైస్లో కూడా మీరు కొరియాండర్ని పుదీనాని యాడ్ చేసుకోవచ్చు. చాలా టేస్ట్ బాగుంటుంది. ఇందులో టమాటో సాస్ని కూడా నేను యాడ్ చేస్తున్నా. ఇందాక వేసింది రెడ్ చిల్లీ సాస్ ఫ్రెండ్స్, ఇప్పుడు టమాటో సాస్ని యాడ్ చేశాను. కన్ఫ్యూజ్ అవ్వద్దు. ఇదిగోండి డార్క్ సోయా సాస్ని కూడా యాడ్ చేశాను. ఇప్పుడు దీంట్లో ముందుగా ఉడికించి పెట్టుకున్న బాస్మతి రైస్ని యాడ్ చేసుకొని మొత్తం ఒకసారి కలియబెట్టుకోవాలి. ఇప్పుడు దీనిలో ఫ్రైడ్ రైస్ మసాలా యాడ్ చేసుకోవాలి. కాస్త ఆల్ స్పైసెస్ పౌడర్ని కూడా యాడ్ చేసుకున్నాను. లేదా ఆల్ స్పైసెస్ పౌడర్ లేనివారు గరం మసాలా అయినా సరిపోతుంది. ఈ విధంగా పన్నీర్ని ఫ్రై చేసి పెట్టుకున్నాం కదా ఫ్రెండ్స్, ఆ పన్నీర్ పీసెస్ని కూడా యాడ్ చేసేసి మొత్తం బాగా మిక్స్ చేసుకొని ఒక 5 మినిట్స్ వరకు మనం బాగా కలుపుకోవాలి. స్ప్రింగ్ ఆనియన్స్ని యాడ్ చేసేసుకుందాం. కొరియాండర్ లీవ్స్ యాడ్ చేసేసి బాగా మిక్స్ చేసుకోండి. అంతే, అయిపోయింది ఫ్రెండ్స్. చాలా సింపుల్గా ఉంది కదా. మన దగ్గర ఏమేమి ఐటమ్స్ కావాలో అవన్నీ రెడీగా పెట్టుకుంటే చాలా సింపుల్గా మనకి రెడీ అవుతుంది. చూడండి, పన్నీర్ ఫ్రైడ్ రైస్ రెడీ. ఓకే, ఇప్పుడు ఎగ్ ఫ్రైడ్ రైస్ ప్రిపేర్ చేసుకుందాం ఫ్రెండ్స్. దానికోసం మనం ఒక బాండీ పెట్టుకొని దానిలో కాస్త ఆయిల్ యాడ్ చేసుకుందాం. ఎగ్ని ఫ్రై చేసుకోవడానికి సరిపడా ఆయిల్ అనేది యాడ్ చేసుకోవాలి. ఎగ్ని అందులో వేసుకొని ఫ్రై చేసుకోవాలి. ఈ విధంగా నేను 2 ఎగ్స్ని తీసుకున్నాను. 1 కప్ రైస్కి 2 ఎగ్స్ని నేను తీసుకోవడం జరిగింది. మీరు మీకు ఇష్టం వచ్చినట్టుగా తీసుకోవచ్చు. టేస్ట్కి సరిపడా సాల్ట్ యాడ్ చేసుకోవాలి. పెప్పర్ కూడాను యాడ్ చేసుకోవాలి. ఇది ఈ ఎగ్ మిశ్రమానికి మాత్రమే. చూడండి ఫ్రెండ్స్, ఇది వెంటనే మనం కదపకూడదు. ఈ విధంగా మనకి కాస్త ఫ్రై అయిన తర్వాత కలుపుకుంటే ఈ ఎగ్ అనేది కాస్త పెద్ద పెద్ద పీసెస్గానే ఉండాలి. బాగా పౌడర్ లాగా అస్సలు అవ్వకూడదు. ఇలా మనకి కొంచెం పెద్ద పెద్ద పీసెస్గా ఉంటేనే టేస్ట్ బాగుంటుంది. ఎగ్ ఫ్రైడ్ రైస్లో ఎగ్ అనేది మనకి బాగా కనిపిస్తుంది, తినడానికి కూడా బాగుంటుంది. అంతే, అయిపోయింది ఫ్రెండ్స్. ఓకే, ఇప్పుడు మరొక బాండీ పెట్టుకొని దానిలో ఘీ యాడ్ చేసుకుందాం. దీనిలో కూడా ఆల్ స్పైసెస్ అన్నీ కూడా యాడ్ చేసేద్దాం. చూడండి ఫ్రెండ్స్, మనం ఆల్ స్పైసెస్ చెప్పా కదా, ఫ్రైడ్ రైస్ అంటే ఆల్ స్పైసెస్ అన్నీ వేస్తేనే మనకి ఫ్లేవర్ అనేది బాగుంటుంది. ఈ విధంగా ఒక్కొక్కటిగా అన్నీ యాడ్ చేసేసుకోవాలి. జాజికాయ కూడా యాడ్ చేసేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. ఇందులో చూడండి జీడిపప్పులు కూడా నేను యాడ్ చేశాను. జీడిపప్పులు అనేది మీకు ఆప్షనల్ అన్నమాట. ఇష్టమైతే వేసుకోండి, లేదంటే అవాయిడ్ చేసేయండి. ఇప్పుడు ఆనియన్స్ని కూడా యాడ్ చేసుకుందాం. గ్రీన్ చిల్లీస్ కూడా యాడ్ చేసేసుకొని బాగా మిక్స్ చేసుకోవాలి. క్యారెట్ పీసెస్ కూడా యాడ్ చేసేసుకుందాం. ఇప్పుడు గ్రీన్ క్యాప్సికమ్, రెడ్ క్యాప్సికమ్, ఎల్లో క్యాప్సికమ్ కూడా యాడ్ చేసేసి మిక్స్ చేసుకోవాలి. ఇదిగోండి పచ్చ బఠానీ కూడాను యాడ్ చేసేసుకుందాం.
ఈ విధంగా అన్నీ మిక్స్ చేసుకొని బాగా ఫ్రై చేసుకోవాలి. కాస్త జింజర్ గార్లిక్ పేస్ట్ అనేది యాడ్ చేసుకోవాలి. చూడండి ఫ్రెండ్స్, రెడ్ చిల్లీ సాస్ని వేస్తున్నా. ఇప్పుడు టమాటో సాస్ని వేస్తున్నా. కన్ఫ్యూజ్ అవ్వద్దు, రెండు కూడా నేను యాడ్ చేయడం జరిగింది. దీనిలో జింజర్ గార్లిక్ పేస్ట్ అనేది కంపల్సరీ ఫ్రెండ్స్. ఎగ్ కదా, కంపల్సరీ అది యాడ్ చేస్తే స్మెల్ అనేది బాగుంటుంది. ఇదిగోండి, పుదీనా కూడా యాడ్ చేసేసి కాస్త కొత్తిమీర కూడా యాడ్ చేసేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం టేస్ట్కి సరిపడా సాల్ట్ని యాడ్ చేసేసుకొని మిక్స్ చేసుకుందాం. ముందుగా ఉడికించి పెట్టుకున్న రైస్ని యాడ్ చేసేసి బాగా మిక్స్ చేసుకోవాలి. ఇది మిక్స్ చేసేటప్పుడు రైస్ అనేది చిరిగిపోకుండా చాలా జాగ్రత్తగా మిక్స్ చేసుకోవాలి. ముందుగా ఫ్రై చేసి పెట్టుకున్న ఎగ్ని కూడాను ఇందులో యాడ్ చేసేసుకుందాం. ఈ ఎగ్ ఫ్రై మిశ్రమం కూడా యాడ్ చేసేసి మిక్స్ చేసుకోవాలి. ఫ్రైడ్ రైస్ మసాలాని యాడ్ చేసుకుందాం. 1 టేబుల్ స్పూన్ అయితే మనకి సరిపోతుంది. గరం మసాలా ఆర్ ఆల్ స్పైసెస్ పౌడర్ను కూడా మిక్స్ చేసేసుకోవాలి. ఈ విధంగా చూడండి ఫ్రెండ్స్, అన్నీ ఒకే ప్రాసెస్లో ఉంటాయి, బట్ మనం యాడ్ చేసుకునే దాన్ని బట్టి మనకి టేస్ట్ అనేది వస్తుంది. స్ప్రింగ్ ఆనియన్స్ని యాడ్ చేసుకుందాం. కొరియాండర్ లీవ్స్ యాడ్ చేసుకొని కాస్త పుదీనా కూడా యాడ్ చేసుకొని మిక్స్ చేసేసుకోవడమే. వెరీ సింపుల్ కదా ఫ్రెండ్స్, చాలా ఈజీగా రెడీ అయిపోయింది. చూడండి, ఎగ్ ఫ్రైడ్ రైస్ మనకి రెడీగా ఉంది. ఇప్పుడు చికెన్ ఫ్రైడ్ రైస్ ప్రిపేర్ చేసుకుందాం. ముందుగా దానికోసం స్టవ్ ఆన్ చేసి పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ తీసుకోవాలి. చికెన్ కదా ఎక్కువ పడుతుంది. ఇదిగోండి, బోన్లెస్ చికెన్ని చిన్న చిన్న ముక్కలుగా ఈ విధంగా కట్ చేసుకోవాలి. దీన్ని మనం లో ఫ్లేమ్లో ఫ్రై చేసుకుందాం. చికెన్ అనేది మనకి కుక్ అవ్వాలి కాబట్టి లో ఫ్లేమ్లో చేసుకోవడం బెటర్. కాస్త టేస్ట్కి సరిపడా సాల్ట్ అనేది యాడ్ చేసి కాస్త పెప్పర్ కూడా యాడ్ చేసేసి మిక్స్ చేసుకోవాలి. ఆల్ స్పైసెస్ పౌడర్ కూడా యాడ్ చేస్తాను ఫ్రెండ్స్. అన్నీ యాడ్ చేసినాక ఈ విధంగా మనం మిక్స్ చేసుకొని దానిలో నుంచి వచ్చే వాటర్ అంతా కూడా ఇంకిపోయి మనకి మొత్తం బాగా దగ్గర పడే వరకు ఫ్రై చేసుకోవాలి. దీనిలో కాస్త డార్క్ సోయా సాస్ కూడా యాడ్ చేద్దాం. యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా ఈ చికెన్ అనేది కాస్త టైం పడుతుంది ఫ్రెండ్స్, కుక్ అవ్వాలి కదా, సో చూసుకొని బాగా మిక్స్ చేసుకోండి. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసేసుకోండి. నెక్స్ట్ ఒక బాండీ పెట్టుకొని దానిలో ఘీ యాడ్ చేసుకొని ఆల్ స్పైసెస్ అన్నీ యాడ్ చేసేసుకోండి. చూడండి, స్టార్ ఫ్లవర్, బిర్యానీ లీఫ్, అనాస పువ్వు, ఇలాచీ ఎప్పుడైనా సరే ఈ విధంగా మనం చిదిమేసి వేసుకుంటే ఫ్లేవర్ అనేది బయటకు వస్తుంది. లవంగాలు, చెక్క, జాజికాయని పౌడర్ చేసి వేసుకోండి. మరాఠీ మొగ్గ, ఇవన్నీ వేసుకొని బాగా ఫ్రై చేసుకొని ఆనియన్స్ని యాడ్ చేద్దాం. ఆనియన్స్ కాస్త సాఫ్ట్ అయిన తర్వాత గ్రీన్ చిల్లీస్ కూడా యాడ్ చేసేసుకోండి. చికెన్ ఫ్రైడ్ రైస్ కాబట్టి కాస్త ఆనియన్స్ అండ్ గ్రీన్ చిల్లీస్ని నేను కాస్త ఎక్కువగా తీసుకున్నాను. ఈ పచ్చ బఠానీ అనేది ఆప్షనల్, మీకు ఇష్టమైతే వేసుకోండి, లేకపోతే అవాయిడ్ చేసేయండి. జింజర్ గార్లిక్ పేస్ట్ కంపల్సరీ ఫ్రెండ్స్, చికెన్ కదా, చికెన్ అండ్ ఎగ్లో కంపల్సరీ. జీడిపప్పు కూడా యాడ్ చేసుకోండి. పన్నీర్లో కూడా మనకి జింజర్ గార్లిక్ పేస్ట్ నేను యాడ్ చేశాను. అది వేయడం వల్ల కాస్త ఫ్లేవర్ బాగుంటుంది. టేస్ట్కి సరిపడా సాల్ట్ యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. పుదీనా లీవ్స్ యాడ్ చేసి మిక్స్ చేసుకోండి. ముందుగా ఉడికించి పెట్టుకున్న బాస్మతి రైస్ యాడ్ చేశాను. ఈ మసాలాలన్నీ కూడాను రైస్కి పట్టే విధంగా తిప్పిన తర్వాత పెప్పర్ పౌడర్ని యాడ్ చేసుకొని గరం మసాలా, ఆల్ స్పైసెస్ పౌడర్ వేసుకోవాలి. నేను దీనిలో ఫ్రైడ్ రైస్ మసాలా యాడ్ చేయలేదు ఫ్రెండ్స్, బట్ ఫ్రైడ్ రైస్ మసాలా యాడ్ చేసుకుంటే కూడా చాలా టేస్టీగా ఉంటుంది. ముందుగా మనం ఫ్రై చేసుకున్న చికెన్ పీసెస్ని కూడా యాడ్ చేసి మిక్స్ చేసుకోవాలి. దీనిలో స్ప్రింగ్ ఆనియన్స్ని యాడ్ చేద్దాం. కొత్తిమీర లీవ్స్ కూడా యాడ్ చేసేసి బాగా మిక్స్ చేసుకోండి. అయిపోయింది. ఎంతో టేస్టీగా ఉండే చికెన్ ఫ్రైడ్ రైస్ కూడా రెడీ ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదిగోండి వెజిటబుల్ ఫ్రైడ్ రైస్, పన్నీర్ ఫ్రైడ్ రైస్, ఎగ్ ఫ్రైడ్ రైస్ అండ్ చికెన్ ఫ్రైడ్ రైస్. ఈ విధంగా మనం 4 కూడా చాలా సింపుల్గా ప్రిపేర్ చేసుకున్నాం.
మనం రెస్టారెంట్కి వెళ్ళే పనేమీ లేకుండా చాలా ఈజీగా ఈ విధంగా మన దగ్గర ఉన్న వాటితోటే మనం చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, మీ కామెంట్స్ని నాకు తెలియజేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్.